ก่า มั่วสุมเนี่ยก่า เปิ้นขอเต๊อะ ขอเต๊อะ ลูกข้าตั๋วน้อยอยู่ จะไปมายุ่ง จะไปมาคุยเต๊อะ ขอไหนก็ได้ จ๊างก็บ่ฟัง จ๊างเกเรโด ก็เอางวงไปม่วน ม่วน ปุตโต มดแดงก็เข้าในฮูดัง ก็ขบกับปุตโต ฮ้องนี่กลับป่ากลับดอยว่ะ ก้าน อ้าว เถิงไหนอะ ควาญจ๊างนั้นก็เลี้ยงจ๊างไป ป่อยกิ๋นหญ้าไป ตอนนั้นยังมีนะ ยังมีนายควาญจ๊างก็เข้าไปจับจ๊าง จะไปจับจ๊าง จ๊างนี่มันกั๋วหยังหลวง ฮะ จ๊างมันกั๋วหยัง โดยความประมาทของอันควาญจ๊างนะ ประมาท เอาเจิกไปก้องจ๊าง แล้วก็มีขอ มีจ๊าง มีเจิกโบกบาศกับมีขอ จ๊างมันกั๋วขอดูซะนะ นะ เอากะหญ้าไปจ่อไปหล่อมันว่ะ ปดโต้ จ๊างก็ใจ๊เอางาเข้าแตง แตงอัน มันกั๋วด้วย เพราะมันมีอันตั๋วขุมมันน่ะ ตั๋วแป้มันมีดู จ๊างมันกั๋วขอเนาะ จ๊างก็วิ่งเข้ามา วิ่งเข้ามา อันนั้นก็เลยก็แตงอันควาญจ๊างนั้นต๋ายไปว่ะนะ นายควาญจ๊างนั้นก็เลยต๋ายด้วยความประมาทนี่ เข้าไปจับจ๊างโดยบ่มีเจิก แล้วก็มีขอติดไม้ติดมือไปเนี่ย เลยต๋ายเพราะจ๊างฆ่า อาศัยแต่ว่าความประมาทนั่นเองเนาะ สองเรื่องนี้ก็จบไปนะหลวงเนาะ มันเสร็จ เอามาตั้งฟังไว้ ศรัทธาญาติโยมเนาะ ความประมาทเป๋นตั๋วจ่วยไปหลายนาทีอยู่ เอา ตอนนี้ไปก็เอาเรื่องความกตัญญูรู้คุณ กตเวที คือจะตอบแตนบุญคุณ กตัญญูกตเวทีนี่เปิ้นเป๋นกู่กั๋นโด เป๋นกู่กั๋น ก็จะเป๋นกำกลอนนะ ความหวังของป้อแม่สามข้อนี่ หรือว่าเป๋นกำกลอนก่อน แล้วจะพรรณนาเรื่องคุณป้อคุณแม่ก้า อย่างเงี้ยนะ นี่มาในหนังสือ ในหนังสือคติธรรมกำสอน ป๊อบผญาของป้อครูเนาะ ป้อครูศรีนวล แก้วสุข เปิ้นก็ว่า ยามมีกิจหวังให้เจ้าเฝ้ารับใช้ ยามป่วยไข้หวังให้เจ้าช่วยรักษา ยามถึงคราวจะล่วงลับดับชีวา หวังให้เจ้าปิดดวงตาเวลาตาย นี่ อันนี้เป๋นกำกลอนสอนลูกนะ ว่าเถิงป้อเถิงแม่ ว่าป้อแม่เฒ่าแก่มาแล้วก็ฝากความหวังไว้กับลูกกับเต้านะ จ้วยเฝ้า จ้วยผ่อ ก้อยดูแลป้อแม่ เวลาว่าเฮาเกิดมากำก่อนนั้นก็ป้อแม่ดูแลเฮา ป้อนข้าวป้อนน้ำนะ เจ็ดผ้า เจ็ดขี้เจ็ดเยี่ยวนะ สุมาเต๊อะ ป้อนข้าวป้อนน้ำ ตั้งแต่ตั๋วแดงๆ จุนจ๋ำเริญวัยใหญ่หน้ากล้าบานมานะ ฮู้กำพูนมา สอนกู้สิ่งกู้อย่าง สอน จ้วยตกเก่า นึ่งข้าวเป่าไฟ อาบน้ำบั่นโหลตักน้ำนี่นะ จุนส่งฮ่ำส่งเฮนนี่เนาะ ศรัทธา อันนี้ป้อครูเปิ้นก็ว่า พระคุณของมารดา อันนี้คือกำแรกของอันตี้แม่จะหื้อลูกเนาะ เปิ้นเขียนว่า แม่เป๋นกำตี้ศักดิ์สิทธิ์ แล้วก็มีอานุภาพเหลือเกิน กำว่าแม่นี่นะ แม่นี่มันเป๋นใหญ่ดูศรัทธา แม่น้ำ เปิ้นก็ว่าแม่น้ำปิง แม่น้ำยม แม่น้ำน่าน แม่โขง น้ำแม่โขง เนี่ยนะ ขนาดกองทหารก็ว่าแม่ทัพ กิ๋นข้าวอิ่มต๊องก็ว่าแม่โค ดู มันมีหลายแม่นะ มีหลายแม่ แม่นี่เป๋นกำตี้ศักดิ์สิทธิ์ แล้วก็มีอานุภาพมากนักเด้อ นะ แล้วก็กำแรกตี้ลูกทุกๆ คนนี่อู้ได้ยิน แล้วก็ชัดเจน คือกำว่าแม่นะ ฮ้องป้อฮ้องแม่ก่อนดู ลูกเต้านะ ฮ้องป้อฮ้องแม่ก่อน ดวงหน้าดวงแรก ตี้ลูกได้หันก็คือดวงหน้าของแม่ เนี่ย มืนต๋าผ่อ ลูกมายื้อหน้าแม่ แม่กั๋นเนาะ แม่มายื้อหน้าลูก มายื้อหน้าลูก ส่วนเตื้อลูกมันบ่ได้ปิ้นตี๋นปิ้นมือ เอาตี๋นตางหน้าแม่ก็มีนะ แต่แม่ก็บ่ว่าสัง เพราะว่ามันไร้เดียงสาอยู่อี้นะ ก็มีความฮักใฝ่ในลูก และก็เสียงแรกนะ เสียงแรกตี้ลูกได้ยินก็ฮู้สึก ก็คือเสียงของแม่นะ เสียงของแม่ อาหารกำแรกตี้ลูกได้กิ๋นก็คือเลือดในอกตี้กลั่นกรองจากหัวอกแม่ คือน้ำนมเนี่ย เลือดในอกผสมกลั่นเป็นน้ำนมให้ลูกดื่ม ดื่มกิน นี่ เปิ้นว่านะ ก็คือเลือดในอกของแม่นั่นเอง แล้วก็เสื้อผ้าผืนแรกตี้ลูกได้เอามาห่มกายาคลายความหนาว กั๋นยุงก้ำสังกา ก็คือผ้าอ้อมตี้มาจากมือของแม่เป๋นต้น นี่ สาระ ผ้าอ้อมนี่นะ เลี้ยงลูกเลี้ยงเต้าก่อนนี่ มันจะว่าบ่ฮ้ายบ่ดี บางพ่องก็เกิดเลี้ยงง่ายก็มี เลี้ยงยากก็มี บางคนก็บ่โต เกิดมาก็อุ้มลูกมาก็มี ปุ๋มใสไตเหลือง อี้นะ เปิ้นว่านะ เลี้ยงยากอี้โล บางคนก็เลี้ยงง่ายก็แล้วแต่เนาะ อ้าว แม่นี่คือยอดนักเสียสละของลูกนะ ตี้แต๊จริงยิ่งกว่าสิ่งใดๆ ในโลกเนาะ เสียสละเปื้อลูกเปื้อเต้า แปลว่าคนเนาะ ศรัทธาเนาะ สัตว์สังคมดูคนเฮานี่นะ แล้วก็ผ่อสุนัขะก็ดี ไก่ก็ดีนะ มันเข เหยื่อ เซาะหาอาหารหยังนะ มันเอาตี๋นมาเขดู มากุ๊กกุ๊กกุ๊กอี้นะ มันอยู่ในปากนะ ลูกมาสับกิ๋นไปเนี่ย นี่ อี้ดู เอาผ่อแล้วมันเอากำปากเกินนะ หมานี่ก็เหมือนกั๋นนะเนี่ย สัตว์ตี้ต่ำต้อยนี่นะ หมานี่นะ มันกาบอย่างมาแล้วเนี่ย ลูกมันกาบไป แม้แต่เสือหยังก็ต๋ามนะ เอาผ่อแล้วในสารคดีอะ ติ๊กต็อกก็ดี มันกาบเหยื่อมานะ บ่หื้อลูกมัน มันก็ฮักลูก เปิ้นว่า ลูกใผก็ใจ๋มันนี่นะเนาะ ลูกแต่ละคนบางทีนี่ก็ลูกมาเป๋นแก้วเป๋นกุน ลูกก้ำลูกกูน เปิ้นว่าลูกแก้วนะ ใหญ่หน้ากล้าบาน ถ้าเป๋นป้อจายได้มาสู่ร่มผ้ากาสาวพัสตร์ ได้มาโบสถ์ ป้อแม่หันชายผ้าเหลืองก็ดีอกดีใจ๋ ตี้ได้หันชายผ้าเหลืองของลูกเนาะ นะ ธรรมอานิสงส์โบสถ์เปิ้นก็ตึงมีโล บางคนเกิดมา มาจ้วยป้อจ้วยแม่ แต่บางคนเกิดมาก็ มาค้ำป้อค้ำแม่อี้ก็มีนะ สถานะนี่มันบ่เหมือนกั๋น ศรัทธาญาติโยม เวลาป้อแม่ยังบ่ต๋ายมากิ๋นขว้างโบ๊ะขว้างบะนะ ตุ๊ลุงจังว่านะ เวลาป้อแม่ต๋ายละเป๋นบ่าห้อยน้อยจา อันใดก็เก็บขาย เก็บขายกั๋นไปอี้นะ ทรัพย์มรดกตกทอดตี้ป้อแม่เฮหาไว้ เอาไว้หื้อลูกหื้อเต้า มีเอาเป๋นของเปิ้นไปหมด อะหยังก็ขายกิ๋น ขายกิ๋น ขอโต้ษนะ กะเรื่องเบื้องนั้นนะ สมัยเมื่อก่อนนะ เป๋นของอี่ป้อหลวงตึงหมดเลยนะ เป๋นของต๋าของยายตึงหมดนะ โอ้โห อี่แม่เขา อี่ป้อขายไปหมดอะ อันนี้เป๋นของเปิ้นหมดอะ อันนี้ลูกมาสืบถามไว้นะ ฉะนั้นกำว่าแม่ กำว่าป้อ เป๋นทุลภบุคคล เป๋นบุคคลตี้หาได้ยากเนาะ ดังตี้อาจ๋ารย์ป้อครูศรีโนน ป้อครูเก๊า เปิ้นได้พรรณนาไว้นะ เป๋นกำกลอน กำกลอนตี้เปิ้นว่าสอนอกสอนใจ๋ ฟังแล้วก็เป๋นดีม่วนเนาะ เปิ้นว่า ยามแก่เฒ่าหวังให้เจ้าเฝ้ารับใช้ ยามป่วยไข้หวังให้เจ้าเฝ้ารักษา เมื่อถึงคราวต้องตายวายชีวา หวังให้ลูกช่วยปิดตาเมื่อสิ้นใจ อี้นะ ศรัทธา แล้วเปิ้นก็มีแถมหน่อยนึ่ง อันนี้ก็มาในอินเทอร์เน็ต กำว่าแม่นี่นะ วันนี้อู้เรื่องบุญคุณในกำเนาะ เรื่องป้อเรื่องแม่ แม่นี่ เปิ้นว่า เป๋นนาฬิกาปลุกหื้อลูกตื่น แล้วก็ไปโฮงเฮียนตอนเจ๊านะ เวลา เฮาหลับลืมตื่นก้าเนี่ย แม่จะไปฮ้องลุกอี้ลอ แล้วก็แม่เป๋นแม่ครัวตี้ทำอาหารสำหรับกับข้าวหื้อลูกกิ๋นก็แต๊กั๋นเนาะ ทำอาหารสำหรับกับข้าวหื้อลูกได้ตื่นมาแล้วก็ได้กิ๋น แม่เป๋นธนาคารหื้อลูกเบิกเงิน อันนี้นึ่งแน่นอน ธนาคารของลูกก็คือกระเป๋าป้อกระเป๋าแม่นั่นแหละศรัทธา ธนาคาร ธ.ก.ส. ก็ดี ธนาคารออมสินหยังก็ต๋ามเนาะ เปิ้นก็จะมีวัน แต่วันจันทร์เถิงวันศุกร์ วันติ๊ดกา วันเสาร์วันติ๊ดเปิ้นก็ปิด แต่ธนาคารป้อแม่นี่เบิกได้ตลอดเวลา เมื่อค่ำยามคืน ยังฮ้องลูกมาเบิกได้อี้นะ ฝนตกฟ้าฮ้องก็เบิกได้หมดอะ แล้วก็เปิ้นว่า แม่นี่เป๋นหมอคอยดูแล ต๋อนตี้ลูกเจ็บป่วย เนี่ย ยามเจ็บป่วยเมื่อยไข้ก็ไปมีใผ บางคนคบเจ้าหมู่เจ้าฝูง โต้ไปตี้ไหนกิ๋นตวยกั๋น แอ่วตวยกั๋น กิ๋นนอนตวยกั๋นนะ เวลาว่าเฮาเจ็บเฮาเป๋น เขาบ่ใจ้จะมาผ่อมาก่อย คือใผ แม่นั่งอยู่หั้นก๊อกงอกอยู่ปลายเตียงอะ เฝ้าอยู่โฮงยาบ่ เออ เฝ้าลูกเจ็บเป๋นยืนอุ่น เฝ้าลูกอยู่โฮงยาหมดเนี่ยนะ ไอ้เปิ้นฝูงตังหลายก็หายโหกั๋นไปหมดเนี่ย เขาบ่ใจ้ว่าฮักเฮาแต๊ ฮักแต๊ก็คือฮัก ความฮักของป้อของแม่เนี่ยนะ เวลาเจ็บป่วยเมื่อยไข้อยู่โฮงยุกโฮงยา ก็ป้อแม่เนี่ย แล้วก็เป๋นครูตี้คอยสอนหนังสือ คอยสอนหนังสือหื้อลูกตลอดเนาะ ทำก๋านบ่งก๋านบ้านก้าเอี้ยกะเนาะ เป๋นคนขับรถ เวลาเดินตางนี่ แม่บางคนนี่เปิ้นจ้างขับรถหรอก แล้วก็เป๋นเปิ้นคอยปลอบเมื่อเฮาต๋อนฮ้องไห้นะ ต๋อนไห้นะ เป๋นแม่เป๋นทุกๆ อย่างในชีวิตอี้โล เนี่ย เป๋นพระองค์แรกตี้แสนดี ให้ชีวิต เป๋นครูคนแรกนี่นะ ผู้ประสิทธิ์การศึกษา เป๋นหมอคนแรก เป๋นหมอคนแรก ผู้ถือช้อนคอยป้อนยาเนี่ย เวลาเฮาเจ็บเป๋นนะ รวมคุณค่านี้ได้แก่แม่เราเอง นี่ ศรัทธาญาติโยม ก่อนนี้อู้เรื่องแม่ เนี่ย ป้อแม่นี่เป๋นคนตี้ว่าเลี้ยงดูปูปาเฮาตั้งแต่น้อยเถิงใหญ่ บางคนก็ฮู้กุณฮู้บุญนะ อย่างตุ๊ลุงจังว่าเนี่ย วันตักบาตรร้อยวัดปันวัดก็ต๋าม ศรัทธาญาติโยม มันบ่เต้าเอาจ้อนตักข้าวใส่ปากป้อปากแม่เนี่ย เอาแม่กิ๋นข้าวเน่อ เนี่ย เพราะฉะนั้นป้อแม่นี่เป๋นผู้ตี้เป๋นเจ้าหนี้รายใหญ่นะเนาะ ก็คือว่าเฮาเป๋นหนี้ เฮาเป๋นหนี้ป้อแม่ลง ตั้งแต่มาอยู่เฮือนแรกอะ เฮือนแรกคือต๊องแม่นั่นนี่นะ เฮามาปฏิสนธิอยู่ในต๊องแม่ ต๊องป้อต๊องแม่ ออกมาแล้วก็เลี้ยงดูเฮา ผ่อคอยดูแล พระคุณของป้อของแม่นี่มีนักมีหลายเน่อ นักหนาปาปาน แต่บ่าเดี่ยวนี้มาหันว่า โอ้ ในข่าวในเฟซต่างๆ ลูกคลั่งยาไล่ฆ่าพ่อแม่ อี้ก็มีนะฮะ ศรัทธาญาติโยมเนาะ อันนี้มันเป๋นอกตัญญู บ่ฮู้บุญฮู้คุณป้อแม่ บ่ฮู้คุณป้อคุณแม่ คุณป้อ 21 คุณแม่ 12 ไล่บุบไล่ตี๋ขอนะ มีอัน แบมือขอ ขอสตางค์นี่นะ เวลาเปิ้นมีหื้อนะ ก็ขู่ ขู่บุบตี๋เนี่ย ปะโธ่ ศรัทธา แม่เจ้าจีวิตนี่ เปิ้นว่ามีหยังมาเปรียบเตียมได้ ขนาดว่าเปิ้นอยู่สวงสวรรค์ปู้นละเนาะ พระพุทธเจ้า เปิ้นก็ยังขึ้นไปแสดงธรรมบนสวงสวรรค์ปู้นนะ เปิ้นฮู้คุณฮู้บุญป้อแม่โลเนาะ อันนี้เรียกว่าอภิชาตบุตรนะ แม่ ลูกมีสามอย่าง หนึ่ง อภิชาตบุตร สอง อนุชาตบุตร แล้วก็สาม อวชาตบุตร อภิชาตบุตรนี่ก็ดี ดีประเสริฐกว่าป้อแม่ก่อนนะ สูงกว่าป้อกว่าแม่ก่อนนะ อนุชาตบุตรนี่คือดีเสมอป้อเสมอแม่ แต่ว่าอันสามนี่นะ อวชาตบุตร อวชาตบุตรนี่นะ บ่ดีเลย ลูกล้างลูกผลาญ ด่าป้อตี๋แม่ ดู เยียะ ศรัทธา ลูกอกตัญญู บ่ฮู้คุณป้อคุณแม่ เลี้ยงใหญ่หน้ากล้าบานมาแล้ว ก็มาขำป้อขำแม่ หวังว่า ในธรรมหยังก็เนี่ย เปิ้นก็ตึงบอกมาพรรณนา ว่าใผตี้ว่าทำหื้อป้อแม่เนาะ เจ็บเป๋นเย็นอุ่น ไปโป๋ไปอาบน้ำ ป้อนข้าวเจ็ดเนื้อเจ็ดโต ไปหายุกหายา ป้อนน้ำป้อนข้าวป้อนยาหื้อป้อแม่อี้นะ โต้ บุคคลนั้นนี่ เป๋นบุคคลตี้ผาเสริฐแต๊ๆ พระพุทธเจ้าก็สรรเสริญเยินยอเน่อ ลูกคนนั้นนี่ตึงจะจ๋ำเริญไปตังหน้า บ่ตกถอยจ๊าแน่นอนนี่โด เตวบุตรเตวดาฮักษา ปารมีธรรมตี้ได้โป๋ป้อโป๋แม่ โป๋ขี้โป๋เยี่ยวเนี่ยนะ ปารมีนั้นจะมาคุ้มครองลูกคนนั้น จะมีแต่ความเจริญถ่ายเดียวอี้นะ เปิ้นว่าศรัทธา เนี่ย บุญคุณป้อแม่เนี่ยมีนักหนาปาปาน ในธรรมอานิสงส์โบสถ์เนี่ย ศรัทธาญาติโยมเนาะ นะ อานิสงส์โบสถ์นี่นะ เฮาก็ได้ฟังกั๋นไปละ ฉะนั้นก็ยังมีค่าวหำอยู่บทนึ่ง ตุ๊ลุงจังว่าเนี่ยนะ คำกลอนน่ะเนาะ เปิ้นว่า พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี เป๋นครูคุณแหลก เป๋นพระพรหม เป๋นพระอรหันตาเนาะ ของลูกของเต้านะ ฉะนั้นก็ฝากฝังไว้กับศรัทธาญาติโยมตังหลายเนาะ อันนี้แถมบทนึ่งเน่อ ศรัทธา เอาอันนี้มากั้งก๋ายหน่อยเนาะ นวโกวาทมาหื้อบทนึ่งก่อน อันนวโกวาทมาหื้อบทนึ่งก่อน เปิ้นเป๋นกำหยัง เปิ้นเป๋นกำว่าสังคหวัตถุสี่ นี่ สังคหะก็คือสงเคราะห์นะครับเนาะ สังคหวัตถุสี่อย่างเนี่ย หนึ่ง ทาน สอง ปิยวาจา สาม อัตตจริยา สี่ สมานัตตตา นี่ สี่อย่างนี่นะ หนึ่ง ตาน ตานนี่ก็คือหื้อปันสิ่งของของตนแก่ผู้คน คนอื่นตี้ควรหื้อปันนะ ก็อย่างเฮามีแล้วเนาะ มีแล้ว โอ้ หันเปิ้นบ้านก้าอยู่กั๋น บ้านใก้เรือนเคียงกั๋น เปิ้นตุ๊กข์ไร้เข็ญใจ๋ หรือว่ายาจกวรรณาภิโภคคุณขอ เปิ้นมาขอกับเฮา ก็แบ่งตาน แปลว่าทำทาน หื้อตานเปิ้นไป อยากข้าวหิวโหยก้ำสังกา เฮาก็หื้อข้าวน้ำโภชนาอาหารเปิ้นไป ทำทาน หื้อตาน ให้ปันสิ่งของของตนแก่บุคคลอื่นที่ควรให้ปัน เนี่ย บ่ใจ้ว่าเปิ้นมาขอแล้วเอาข้าวสารหื้อ เอาเนี่ย ขอเป๋นปัจจัย ขอเป๋นปัจจัยได้ไหมโยม อันนี้คือตานเนาะ ตานนะ ปารมีบุญจะเกิดขึ้นได้เมื่อเฮาหื้อตาน เหมือนกับเฮาตานหยังก็ปรารถนานิพพานะ นิพพานังปรมังสุขัง หื้อเถิงนิพพาน แล้วก็สองเนี่ย ปิยวาจา นี่ คือเจรจา เจรจาวาจาตี้อ่อนหวานวะนะ อู้โม่นจ๋าหวานนี่ ศรัทธาญาติโยมตังหลาย คนเฮานี่ มันจะอยู่ตี้ปาก จะอดจะอยาก จะอดจะอยากอับจ๋นตุ๊กข์จ๋นก็คืออยู่ตี้ปาก จะอยู่ดีมีสุขก็อยู่ตี้ปาก จะหื้อคนฮักกั๋นแปงกั๋น ก็อยู่ตี้ปากนะ ปิยวาจาเนาะ ถ้าหื้อเปิ้นผิดพ้องหมองใจ๋กั๋น ก็คืออยู่ตี้ปากเนี่ย ปากมันทำหน้าตี้สองอย่างเนาะ เอาไว้ปากไว้อู้ แล้วก็เอาไว้กิ๋น นี่ อันนี้เปิ้นเรียกว่าจ่อหว่อฮูวายว่าลง กิ๋นนี่นะ มาตึมฮูตึกฮูเต้า กิ๋นไปเต๊อะนะ กิ๋นแล้ว โอ้ อุ้ย ขายข้าวเจ้อเอ็มเดียวเองนะ คาบหน้าขึ้นใค่อยากนะมาเนี่ย ปิยวาจาเนาะ อู้หื้อเปิ้นฮัก อยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ อยู่ตี้ปากคนเฮาเนี่ยเนาะ ศรัทธา ปิยวาจา จะไปซื้อ จะไปหา อย่างป้อก๊าแม่ขายก็ดี เปิ้นโม่น อู้โม่นจ๋าหวานนี่ ปิยวาจานี่นะ ถ้าว่าใผอู้โม่นจ๋าหวานนี่ จางอู้จางจ๋านี่ อยู่แผนกก๋านต้อนฮับดอก ปฏิคมปู้นน่ะ ฝ่ายต้อนฮับปู้นน่ะ เออ อู้โม่นจ๋าหวานเนาะ อู้โม่นจ๋าหวาน ว่าเปิ้นเป๋นอย่าง ชนเตอตูเก่าก็ใจ๋หินเหมือนกั๋น เดินหื้อหมาพ่องก้านี่ ก็ตุ้มข้าวจะลามน่ะ สูยำกิ๋น อ้าว ข้อตี้สามนะลูกเนาะ อัตถจริยา นี่ก็คือประพฤติสิ่งตี้เป๋นประโยชน์เนาะ ประพฤติสิ่งตี้เป๋นประโยชน์ อยู่กั๋นหลงกั๋นหลาย ศรัทธาญาติโยม เปิ้นว่า ปูหลายอยู่ฮู้ตื่น นี่นะ มีหยังก็จ้วยเหลือเฟือฟายกั๋นไป ใส่น้ำดอก หดน้ำดอกก้า ล้างถ้วยล้างจ๊อนก้า ปฏิบัติปัดกวาดก้านี่ ประพฤติสิ่งตี้เป๋นประโยชน์ เหมือนกับจิตอาสาน่ะ จิตอาสาเนี่ย เปิ้นใส่สูทเหลืองมาน่ะ มีผ้ามัดคอ เปิ้นเข้าลุยหมดโอ้ ห้องน้ำห้องส้วมเปิ้นล้างหมดละนะ จิตอาสานี่ ฉะนั้น ข้อตี้สี่ สมานัตตตา ความเป๋นผู้ตี้มีตนเสมอ บ่ถือเนื้อถือโตเนาะ ศรัทธาญาติโยมตังหลาย บ่ถือเนื้อถือโตหยังสักอย่าง ก็คือเข้าได้ทุกสังคม ทุกระดับ เพราะว่าจะเป๋น เปิ้นเป๋นใหญ่เป๋นโตไปแล้ว ก็คือเปิ้นถือเนื้อถือโต เข้าได้ตึงคนชั้นรากหญ้า ชั้นเจ้าไฮ่เจ้านา เอ๊ะนะเนาะ ชั้นสูง ข้าราชการนี่นะ เข้าได้หมดอะ สมานัตตตานะ บ่ใจ้ว่าไปข่มเหงเต็งเต็กเปิ้น ยกตนข่มท่าน อันนี้บ่ใจ้อะ บ่ใจ้สมานัตตตานะ คุณธรรมสี่อย่างนี่นะหลวงเนาะ เป๋นเครื่องยึดเหนี่ยว ยึดเหนี่ยวใจ๋ของท่านผู้อื่นไว้ได้ นี่ ยึดเหนี่ยวจิตใจ๋ของผู้อื่นไปได้นะ เปิ้นเรียกว่าสังคหวัตถุ สังคหวัตถุ แปลว่าสิ่งตี้เป๋นตี้ตั้งแห่งก๋านสงเคราะห์ สิ่งอันเป๋นความเอื้อเฟื้อเกื้อกูลต่อผู้อื่นนะ สังคหวัตถุนะ คือมีหนึ่ง ก๋านหื้อปั๋นสิ่งของตี้ควรให้ สอง ก๋านอู้เอาใจ๋ มีวาจาไพเราะน่าฟัง บ่น่า แปลว่า น่าฮัก อู้ในสิ่งตี้เป๋นประโยชน์ สาม ประพฤติสิ่งตี้เป๋นประโยชน์ บ่เหลวไหล เนี่ย สี่ วางตนเสมอ บ่ถือเนื้อถือโต ผู้ประพฤติธรรมสี่ประก๋านนี่นะ ย่อมสามารถสมานสามัคคีหื้อแน่นแฟ้น เป๋นอันผู้ตี้มีบริษัทบริวารมากหลาย เนี่ย จบลงไป ศรัทธา อันนี้ก็ในหนังสือนวโกวาทเนาะ ศรัทธาญาติโยมตังหลาย ช่วงตี้สองนี่ ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรม มรดกธรรม วันนี้จะเอาธรรมมงคลในก้ำเนาะ ธรรมขึ้นเฮือนใหม่ในก้ำนะ เรียกว่าเคหาภิเษก ก็คือก๋านขึ้นเฮือนใหม่ เปิ้นจะลำดับลำดา ยกหอยอเฮือนแล้วเนาะ เวลาว่าเฮาจะขึ้นเฮือนใหม่ เปิ้นก็จะได้นิมนต์สาธุเจ้า ห้าตุน เจ็ดตุนก้า เก้าตุนก้า อี้นะ มาเจริญพระพุทธมนต์ สืบโหราชะตา มาสวดมาถอนนี่ก่อนนี่นะ เปื้อความเป๋นสิริเป๋นมงคล แต่เปิ้นจะลำดับเสาด้วยว่า เสาตุนนึ่งนั้นจื้อว่าสัง แหมตุนนึ่งว่าจื้อว่าสังนี่นะ ก็เดี๋ยวต๋อนสองเนาะ ก็จะมาเล่าธรรมมงคลหื้อศรัทธาญาติโยม ก็คือเคหาภิเษก ในช่วงนี้ตุ๊ลุงก็จะหยอบยั้งให้หน่อยเนาะ หยอบยั้ง ก็เดี๋ยวก็มาอู้กั๋นต่อ นะ ในชั่วโมงตี้สองกั๋นต่อไปเนาะ ศรัทธาญาติโยมตังหลาย ไปฟังหมุนคืนไปไหนเต๊อะเน่อ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก พักครึ่ง ลุกจากตี้นั่ง ไอ้ก้ำนั่งเมินลำไปก็เจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ไปทำธุระส่วนตั๋ว แล้วก็มาจิบน้ำลงคอ อู้กั๋นต่อในจั่วโมงตี้สองเน่อ ศรัทธา ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน รายก๋านสัพเพเหระเนาะ โดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา แผ่ผายกระจายเสียงไปไก๋เนาะ หลายตี้หลายตาง เมืองฝางก็ดี โพดแผวป่วนอะ เมืองน่านบ่โด เมืองน่านนี่ เออ สมัยแต่ก่อนนี่ โธ่ ตุ๊ลุงเกยไปตวยหลวงพ่อ เปิ้นไปติดตั้งยอดฉัตร ไปยกยอดฉัตรตี้วัดสันทะอีกอะฮะ แต่วัดสันทะอีกก็มีนะ สมัยนั้นก็ อันมีครูบาน้อยนะ ครูบาน้อย เปิ้นยังเป๋นสามเณรอยู่นะ เปิ้นไปสร้างไปกึ๊ดกั๋นตี้หั้น ต่อไปเตียวขึ้นไปมันจะเป๋นดอยหื้อหน่อยนะ เปิ้นยกยอดฉัตรเจดีย์กั๋นหั้นเนาะ ก็ไปปะใส่เปิ้นซอ ไปหันป้อครูคำพายเมืองน่านโด สมัยนั้นป้อครูไปซอ เมื่อค่ำยามคืนไฟฟ้าดับหื้อหน่อยยังจ๋ำได้อยู่เนาะ เออ ก็ไปชมบารมีของสามเณรน้อย ต๋อนนั้นเปิ้นเป๋นเณรอยู่ ครูบาน้อย ก็เปิ้นแป๋งวัดเนี่ย วัดสวยกลางหุบเขานะ วัดถ้ำเชตวัน จังหวัดน่านปู้นเน่อ โธ่ งามเนาะ อันนี้ก็ปี้น้องบ้านไก๋ ศรัทธาญาติโยม มาปะกั๋นจั่วโมงตี้สองนี่ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็จะเอาธรรมเคหาภิเษกนะ ธรรมนี่ก็ตั้งไว้แล้ว มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาก็ลองฟังผ่อ เปิ้นขึ้นเฮือนใหม่เอ๊ะกะนะ จะลำดับ ลำดับลำดาเสาเป๋นต้น เป๋นต้น จะลำดับอัน เปิ้นเตสน์ธรรมตุ๊จกอะกะ ลำดับมา 32 อันนี้ลำดับเสาเน่อ เสาเฮือน จะเป๋นจาใดก็ลองฟังก่อนนะ มันตั้งนะโมนะ ตั้งนะโมแล้วจะหื้อตุ๊ มันก็จะมีก๋านตี้ว่า เปิ้นจะโผนโตไว้เลยโดนะ โผนโตไว้ลองฟังก่อนเน่อ ศรัทธา ธรรมมงคลเน่อ เคหาภิเษก โผนโตไปเลย โผนโต เตวะสังฆาโย ดูราเตวดาตังหลาย เย เตวะ อันว่าเตวดาฝูงใด วัตถุเตวดาก็ดี อารักขาเตวดาก็ดี เตวาอันรักษายังต๋นตั๋วก็ดี ภุมมาเตวดาฝูงเป๋นมิตรก็ดี มหิทธิกา ต๋นมีอิทธิฤทธิอานุภาพ อภิปาเลนะ ตุสัพพะตา ตัง จุ่งตั้งมัตถิจิต อภิบาลรักษา ต้านตังหลายในกาละทุกเมื่อเตอ สาลี จยสิทธิลาภะ อาจารย์ในวันนี้ก็เป๋นวันดี เป๋นวันศรีจยภาพแป๊จุมมาศัตรู เป๋นวันสัพพัญญูนั่งแต้นแก้ว พระก็ผาแป๊แล้วยังหมู่มาร บัดนี้หมายมีแม่ยายว่า ยายอภรณ์ เป๋นเก๊าเป๋นประธาน พร้อมโดยลูกหลานอย่าน้อยใหญ่ มีจายใฝ่เจยบานนะ ได้ปลูกสร้างเรือน ปลูกสร้างเรือนสันฐานมงคลงามจื้น จ้อยโจทย์เคหัง ก็ปริปุณณังเมี้ยนแล้วเป๋นเรือนแก้วสวัสดี ต่อนี้ไปก็ขอหื้อสองสี่เมียผัวเมียเม้งหื้อรักษา ฮักกั๋นยิ่งต่อเต้า มีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา แม้นว่าจักปรารถนาใค่ได้ หรือมักใฝ่อันใด ขอสมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย โชคลาภหลายมาสู่บ่ขาด อยู่เนืองเนือง เตจะเรืององอาจ มีเงินคำบ่ขาด ใจ๊จ่ายใจ๊ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาญอุบาทว์ ตังโจ๋รห้าวหาญจังไร หื้อหนีก๋ายก้อย กาดก้อยอยู่สุข จื้นจ้อยคืนวาน ผละบุญตันผ่องแผ้วอยู่ ได้อยู่หอแก้วเรือนดี วันนี้ก็เป๋นวันชัยโชคอุตตมะ ยิ่งโยชน์ว่ากว่าวันและยามตังหลาย ส่วนดิถีก็มาหมดใส วันไตก็มาหมดปอด นักขัตตฤกษ์เจ้าก็มันได้ยอดจอมมหาทานัง จื้อว่าลัคนา ก็ตั้งอยู่ราศีธาตุ เป๋นโอกาสมังคลา พระพุทธเกิดมาผายโผดสัตว์ พญาจักรพรรดิราชเกิดมาเป๋นเจ้าโลกมา พญาอโศกสังธาตุ 84,000 หลังมา พระมหากัสสปะ และพระอรหันตามาสังคายนาธรรม บ่หื้อตกถอยกำสมปาน หื้อได้เถิงก๋านเป๋นเจ้าสอง ปู่ย่าเฒ่าปลูกแป๋ง หื้อลูกเต้าเป๋นเรือนนะ สองตี๋นเจือนแอ่วก้า ได้เป๋นเจ้าแก่หมู่ไพร่ฟ้ามนตรี ธนัญชัยเศรษฐี ได้สัมปัตติแตนป้อเตวดา คือต่อคนผาญ กำนาสมปาน หื้อได้เข้าของมาก หื้อได้สมดังกำปาก มังคละจุอัน อันอาจจะนายวันนี้ ก็เป๋นวันดี สลีชัยโชคอุตตมโยค เนืองนองฝนหาแก้วตกมาถมทองตี้เวียงเจตุตรนคร ก็เมื่อก่อนก็ปี๋นี้ วันนี้ เดือนนี้ ยามนี้ ต้นกาลปะพฤกษ์พาผ่อนเกิดก๋างเมืองปาราณสี สะเปาดีหลงต้าหลงไปอาณากลับคืนมาสู่ต้าเก่า เล่มสางเป่า เล่มสาง เขาว่าเป่าไปแล้วป้อยเต็มขึ้นมา ผู้จายไปไถนาได้ 30 ไร่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวล ตุกกาตะสวน ตุกกาตะสร้างสวนแป๋งไร่ ได้นางแก้วไขมาก้ำจูต๋น ลวดเป๋นลวดป๊นกังวลตุ๊กสิ่ง ปี้น้องไหลลิงไหลมาล้อมนะ มีมิตรแก้วต๋อมสหายดี เข้าของมีเหลือจ่าย ใค่ได้อันใดก็ได้ง่ายดังใจ๋ เข้าของมีในแล้วบ่ออก มีแต่มาปอกเหลือหลาย เลี้ยงงัวเลี้ยงควายก็มาเต็มแพร่เต็มคอก มีลูกน้อยออกเต็มทุน ก็หากมาเป๋นวันนี้แต๊ดีหลี ควายตอละปีแป๊ป้อพระยาอินตา หางเสิกต่อลวดผ่าแป๊อ้ายสวน หมู่มันตังมวลจึงเอาแต้นแก้วพระพุทธเจ้า ก็ได้ผ่าแป๊แล้วยังหมู่มานกใส่แป๊จ๊างไปสารตั๋วอาจพระยากุศลาชได้นางยอดซอย งามจื้นจ้อยจื้อประภาวดี ยักขินี นางยักขินีใจ๋กล้าได้พราหมณ์ป้อก๊าเป๋นสามี กามาโหสถา ต๋นมีอานุภาพได้ผาบแป๊คนใจ๋บาปจื้อเกวัตตพราหมณ์ พญาอินทร์ได้นางงามหมู่หนุ่มเนาเตวีเก๊าจื้อว่าสุจาดา ก็วันนี้ยามนี้ดีโสภาล้ำเลิศ ย่าแม่ไม้ ย่าแม่ไม้ปลูกต้นกล้วย เกิดเป๋นเครือคำ ญาติจาส่วนใดนางจ๋ำปางามผ่องแผ้ว มาเป๋นนางแก้วลูกปุตตี เจ้าสากีและนางจ๋ำปีได้ปบขุมคำแดงก๋างไล่ นางต๋อมคำได้ป๊นจากเป๋นตาสาใหญ่ ก็เปื้อเจ้ามหาวงศ์ปลดป่อย ฮับเอากับทิพยาธร ปายหลังก็ได้เป๋นกู้เลี้ยงมอนภริยาแก้ว วันนี้เข้าของออกไปแล้ว ป้อยกลับคืนมา เตวดาซ้ำมาปั๋นโจค พญาอโศกแป๊ศัตรู ป้อหมองัวดอกได้ดอกไม้คำกับพญานาควิโปกขรปัจจา จากจักมาสู่ว่าเจ้าวรกิตติกาเจ้าว่าเมืองจ๋ำปา ก็ไปอาราธนาเอาพระหนอนเนามาเป๋นเจ้าแผ่นดินนะ เมื่อก่อนก็มาเป๋นปี๋นี้ เดือนนี้ วันนี้ ยามนี้แต๊ดีหลี วันนี้ก็เป๋นวันดีใสบ่เศร้า บัดนี้เจ้าว่าสองเจ้าได้อยู่เฮือนดี จาเสาต๋นนึ่งมีจื้อว่า เสาต๋นนึ่งเป๋นสีล้ำเลิศ เสาต๋นนึ่งจื้อว่ามังคลาผาเสริฐอุดมใจ๋ เสาต๋นนึ่งมีจื้อว่ามณีใสต้นแก้ว ย่อมมาผาแป๊แล้วดังกำผาถนา เป๋นดังกำจ๋าทุกสิ่ง เสาต๋นนึ่งจื้อว่ามหาธนังมิ่งมูลเมือง เจ้าว่าเฮือนมีเตจะผา เตจะเรืองงามมาก เต้าว่าสุขค่ำเจ๊าบ่ขาด เสาต๋นนึ่งจื้อว่าวุฒิราชจื้นจอย พญาใหญ่น้อยกล้อยกลาดหนีหาย เสาต๋นนึ่งมีจื้อว่ามหาเตจะหลายเรืองลาภ ผจญผาภัยโควิดหนีไก๋ บ่ไก๋โรคาบ่ไก๋ เสาต๋นนึ่งจื้อว่าโภคาบ่ไร้มวลมี เสาต๋นนึ่งมีจื้อว่าสมมุติ สุมิตตาดีจมจื้น ย่อมหื้อเจ้าเฮือนหอมหื่นด้วยมิตรแก้วสหาย เสาต๋นนึ่งจื้อว่าสุวรรณภายราชบัวบานนะ หื้อเจ้าเฮือนสุขสำราญจ้อยโจทย์ มีเงินคำล้านโกฏิเต็มสาง บ่บกบางสักเตื้อ ขุนนางผู้ใหญ่ฝ่ายเอื้อขุนนา สองเจ้าอย่าละสาประมาทละเสียขาดกำสอนแห่งพระบวรพุทธเจ้า อุอากาสะนั้นเล่าเป๋นคาถา เป๋นคาถาดีบ่เศร้า บทนี้จื้อว่าหัวใจ๋เศรษฐี จี้ใค่มาแม่นผู้ใดนา น้อยใหญ่นำไปใจ๊กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา บทเก้านั้นจื้อว่าอุฏฐานสัมปทา หื้อมีความอดสาอย่าขี้คร้านนะ ยังก๋านจุดานมวลมี อารักขสัมปทา ก็คือหื้อรักษาดีเมียดไว้ยังเข้าของน้อยใหญ่ต๋ามลาย บ่หื้อหายหนีหายกว่าจอย หื้อ บ่หื้อขาดก้อยไกลกลา กัลยาณมิตรตานั้นไส้ ก็ขอบอกไว้ต๋ามมี หื้อคบแต่คนดีมีเป๋นมิตรดีผาเสริฐ จักปาหื้อเกิดเจยบาน คนอันธพาลหยาบจ๊า อย่าได้คบค้าไปหา หื้อคบแต่ปัณฑิตานักปราชญ์ ผู้ฉลาดกองธรรม อันจักนำไปสู่หื้อเขา หื้อเฮาได้อยู่สวัสดีแลนา บทถัดนั้นไปนั้นไส้ คือหากมาได้สัมมาชีวิตา ก็คือหื้อฮู้จักพิจารณาจ่ายใจ๊ ยังเข้าของน้อยใหญ่ต๋ามมี บ่หื้อเคืองขีลำบาก บ่หื้อจ่ายมากเกินตน จักเป๋นมงคลบ่น้อย ได้จื้นจ้อยคืนวัน ผัวเมียกั๋นร่วมห้อง อย่ากล่าวต้องเถียงกั๋น ว่าผัวผิดผันมากกว้าง หื้อเมียกล่าวอ้างจ๋าขาย ผัวเป๋นไฟเดือดล้ำ หื้อเมียเป๋นน้ำดับเสีย กั๋นว่า กั๋นละผู้เป๋นเมียยอดซอย บ่ถูกถ้อยกองต๋ามกอง หื้อผัวปองจ๋าบอกเล่า ได้ฮู้เก๊ากองดี ผัวเมียดีผ่องแผ้ว ผัวเป๋นแก้วเมียเป๋นแสง ต่างฮักแปงฟ้าเฝ้า ต่างฮักแปงค่ำเจ้า เตวดาเจ้าย่อมฮักษา แม้นหิจักมาก๊าขาย เงินคำหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี อันนึ่งหื้อมีศีลห้ามีบ่ขาด อย่าได้ประมาทตางตานะ หื้อได้เจยบานค่ำเจ้า ถลาบต่อเต้าเสี้ยงจิรกาลนั้นแลนา จายสิทธิธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต สาธุ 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 จบลงไปศรัทธา เหล่าธรรม ธรรมมรดก ธรรมปื้นเมือง เคหาภิเษกอี้นะศรัทธา เป๋นธรรม เป๋นธรรมตี้ว่าเปิ้นขึ้นเฮือนใหม่ก้า เปิ้นจะเอาธรรมผู้เนี่ยนะ ไปเตสน์ ไปเตสนา จะลำดับเสาก้า ลำดับหยังต่างๆ เนาะ เป๋นธรรมมงคลเน่อ จบลงไป เอาปอนธรรมไว้ก่อนเนาะลุงเนาะ เอาปอนธรรมกั๋นตึงหลวงตึงหลาย เอาปอนธรรมพร้อมกั๋น สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ขอบุญก้ำจูฮักษาอยู่ดีมีสุขเน่อ ศรัทธาเน่อ อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น อยู่ก็หื้อมีชัย ไปตางใดก็ขอหื้อมีโจคมีลาภ ได้ผาบแป๊ข้าศึกศัตรูหมู่มารตังหลายเอี้ยก่ะเนาะ ศรัทธา อ้าว วันพูกนี้ก็จะมีกิจกรรมเน่อ ยกวัดมาบ้าน เป๋นวันเสาร์จับวันศีลตวยหอ ศุกร์จับวันศีล เดือน 7 ดับแล้วกั๋นนั้น โอ้ วันเวลาผ่านไปโวยเนาะ ถ้าเดือน 8 มาก็มีงานประเวณีแถมนักแถมหลายอยู่เน่อ ศรัทธาเนาะ หลายหลายวัด แต่พฤษภานี่ก็ วันตี้ 1 ก็เป๋นวันแรงงานแห่งชาติ เอาข้อคิด กำกลอนสอนใจ๋ของป้อกำนันสันติสุข ชัยวงศ์ จากหนองผาขาว มาเอาสักบทสองบทเนาะ เปิ้นมีนักมีหลาย เปิ้นตั้งใจ๋เขียนมาแล้วเนาะ นึกถึงตายก็ใจหาย ชีพวายชน นี่ หนีไม่พ้นบนศาลเจ้า เจาะเข้าหมด นะ เออ แต่กับความต๋ายนี่เจาะเข้าหมดนะ ความต๋ายนั้นมันของเที่ยง เรื่องรันทดนะ นึก เออ อันนี้ตังลุ่มนี่เนาะ ศรัทธาตังลุ่มครับ นึกถึงตายก็ใจหาย เราตายแน่ แก่สังขาร การไม่เที่ยง เรื่องแก่เฒ่า มันตึงป๊นสักลายอะนะ ก๋านเฒ่าก๋านแก่นะ ความชรามาให้เห็นเช่นหัวเข่า แต่กั๋นเนาะ โอ้โต้ หัวเข่านี่เจ็บเนาะ ศรัทธา ขึ้นลง ขึ้นลง ขึ้นไดนี่นะ เช่นหัวเข่า เจ้าสันคอนหย่อนสภาพ ขาดตั้งตรง นี่ มาดึงเตียวหลังก่องบ่ละ นั่งก็โอย ลุกก็โอย โรยต๋ามวัย นี่ มันลงโรยไปโดยต๋ามวัย ไม้ใก้ฝั่ง สั่งไม่อยู่ เหมือนผู้ส่ง ทั้งชายหญิงตายเหมือนกัน นั้นจงปลง ปลงไว้เน่อ ตรงสังขารนะ ตรงสังขาร ก๋านฉิบหายต๋ายทั้ง ต๋ายกั๋นหมด เออ จบไปกำเนาะ เออ อันนี้ก็เป๋นข้อคิดตางกำกลอนสอนใจ๋ ของต้านกำนันสันติสุข ชัยวงศ์ เป๋นกลอนสอนใจ๋เน่อ หนังสือเปิ้นก็มีมาหื้อนะ ตุ๊ลุงก็เอามาอ่านเป๋นหว่างเป๋นเตอ เป๋นหนังสือ หนังสืออันข้อคิดนะ เรื่องเปรตหยังต่างๆ ตี้ตุ๊ลุงเล่าแล้วยังเสี้ยงเตื้อนะ ยังมีหลายอยู่ ทั้งพระครูศรีโนนท์ แถมเอกอะ หลายต้านตี้เปิ้นส่งมาเนี่ย ตังป้อหนานเขา อันนี้ก็ขอขอบคุณเน่อ ศรัทธาญาติโยมตังหลาย ตี้ศรัทธาญาติโยมได้ฟัง ฟังน้ำฟังธรรมไป ฟังข้อคิดไป อันนี้ธรรมบทนึ่งก็เป๋นหนังสือข้อคิดของอาจ๋ารย์พระครูสุเมธธรรมเสวี ชีวิตย่อมมีขึ้นมีลง ชีวิตเฮามีขึ้นมีลงเน่อ ศรัทธา ชั่วเจ็ดที ดีเจ็ดหนนะ มันจะบ่ดี เกิดมาตึงบ่ดีสักอย่างนี่มันตึงมี คนเฮานี่มันจะดีไปพร้อมหมดนะ ในตั๋วคนเดียวนั้นมันก็ตึงบ่มี มันตึงมีจุดบอดมีอยู่อย่างนึ่งเนาะ มันจะดีมันก็ตึงมีขาดมีเกิน อาจจะสมคะเนนี่มันก็หายาก ชีวิตย่อมมีขึ้นมีลง แล้วก็ชั่วเจ็ดทีดีเจ็ดหนนี่นะ สมบูรณ์พูนผลอาจจะบ่อยู่ตลอดนะ เถิงคราวตกต่ำอาจจะมาเยือนเฮานะ คราวตกต่ำมาเยือน เวลาใดมีสุข อย่าหลงระเริงลืมต๋นลืมโต นี่ อย่างเปิ้นว่านกนี่มันบินอยู่บนอากาศนะ มันจะได้บินอยู่หั้นตลอด มันก็นึกเถิงดินอยู่ ลงมาจับดินจับเก๊าไม้ บ่ใจ้ว่ามาจับก้อนเมฆได้นะ นกตี้มันบินได้ เฮอบินขึ้นบนอากาศแล้วก็ต้องลง ไปจะอยู่ชนนาตาปีก็ดาวนะกั๋นเนาะ ดาวกับตะวันกับเดือน อยู่บนเมืองฟ้าว่าเนาะ เออ เฮาหันมันตกนี่ เวลาเฮาได้ดิบได้ดี มีสุข อย่าหลงระเริงลืมโต อย่าลืมตั๋ว อย่าไปกึ๊ดแต่จะตอบสนองความต้องก๋านของต๋นฝ่ายเดียวเน่อนะ เมื่อว่าเฮาได้ดีแล้ว จงเปิดตางรอดหื้อกับผู้อื่น คนอื่นพ่องเนี่ย เฮาไปเถิงฝั่งแล้วนะ ก็จ้วยเปิ้นเนาะ เปิ้นอยู่ในก๋างแม่น้ำก็จ้วยเปิ้น เรียกว่าเมื่อเฮาได้ดีแล้ว จงเปิดตางรอดหื้อกับคนอื่นพ่อง จะทำหื้อเฮาเนี่ยบ่เจอตางตัน นี่ กั๋นว่าเฮาจ้วยเหลือคนอื่นน่ะ เวลาเฮาตกอับมา มันเจอตางตันน่ะ มันตึงมีตางออก เมื่อเฮาเป๋นสุขแล้ว จงจ้วยหื้อคนอื่นได้ป๊นตุ๊กข์พ่อง เออ หื้อป๊นตุ๊กข์พ่องนี่นะ ศรัทธาญาติโยม จะทำหื้อเฮานี่บ่เจอตางตกต่ำ นี่ เฮาได้จ้วยเหลือคนอื่นนะ เฮาก็จะบ่เจอตางตกต่ำเป๋นแน่แท้ แล้วก็เมื่อว่าเฮาอิ่มแล้ว ก็จงจ้วย หื้อคนอื่นได้ป๊นจากความหิวโหยพ่อง นี่ เฮาอิ่มเขา คนอื่นมันอิ่มนี่มันก็บ่ม่วนนะ อิ่มก็อิ่มเหมือนกั๋นเนี่ยเนาะ คนอื่นนะต๊องฮ้องจ๊อกจ๊อกจ๊อกนะ เฮาอิ่มอย่างเดียวคนเดียว มันก็บ่สมดุลกั๋น มันก็เหมือนกั๋นเนาะ เพราะว่าเมื่อเฮาอิ่มแล้ว จงจ้วยเหลือคนอื่น หื้อป๊นจากความหิวโหยพ่อง จะทำหื้อเฮาเนี่ยบ่เจอความตกอับแน่นอน ความกั้นอยากเฮาบ่มีมาเยือนแน่นอน เฮาจะต้องมีกิ๋นตลอดนะ เฮานึกเถิงคนอื่นเนาะ คนเฮานั้น ถ้าทำอะหยังออกไปก็จะได้กลับคืนมาอย่างนั้น ถ้าเฮาใจ๋ดำกับคนอื่น คนอื่นเขาก็จะมาใจ๋ดำกับเฮา นี่ ถ้าเฮาใจ๋ดีกับคนอื่น คนอื่นก็จะมาใจ๋ดีกับเฮา เอี้ย ศรัทธา มันมีความตอบสนองกั๋นเนาะ ถ้าเฮา แปลว่าจงหื้อมีเมตต๋าต่อผู้อื่นพ่อง อย่าสนใจ๋แต่ความต้องก๋านของตนเองฝ่ายเดียวนะ เอาใจ๋อื่นมา แปลว่า จงฮู้จักอกเขาอกเฮา ฮู้จักอกเขาอกเฮา เอาใจ๋เขามาใส่ใจ๋เฮา นี่ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วเองอะ ผู้หันแก่ตั๋วจะบ่สามารถเจริญยั่งยืนได้ นี่ก็เข้าท่าเหมือนกั๋นเน่อ หนังสือตี้เอามาอ่านหื้อศรัทธาได้ฟังนี่นะ อันบทนึ่งเนาะ บทตี้ 179 อย่าไปกั๋วผีตี้ไหน นี่ อย่าไปกั๋วผีตี้ไหน โอ้ย ความกั๋วเนี่ยนะศรัทธา จิตคนเฮานี่มันบ่แน่นอนนะ จิตกล้าจิตแข็ง อย่างตุ๊ลุงนี่จิตหวั่นไหวหน่อยเน่อ เอามากึ๊ดผ่อเนี่ย ศรัทธาญาติโยม ตุ๊ลุงไปเข้ากรรมตี้ป่าจ๊า ตี้บ้านป่าลานเนี่ยเนาะ เปิ้นแป๋งเมรุเนาะ เปิ้นก็แป๋งตูบเนาะ แป๋งตูบเฟิง มุงตองเองกะ ไปนอนปิ้นตูบ ปิ้นตูบก็ห่างไก๋กั๋นพ่องเองนะ ป่าเหียวป่าลานเนี่ย ก็ใก้ๆ กั๋นเนี่ยนะ บ้านป่าลาน บ้านหนองหอกเนี่ยนะ แล้วมีตุ๊เจ้าหั้นตุ๋นนึ่งนะ เปิ้นมีความกล้า แล้วเปิ้นเป๋นตุ๊เจ้าไทยนะ ศรัทธาญาติโยม ต้านองค์ดำเนี่ย ไปนอนตี้เปิ้นสุมาได้อยู่ดีมีสุขแล้วเนาะ ไปนอนตี้ห้องอาบน้ำศพหาดู โอ้ ไปนอนตี้เปิ้นอาบน้ำศพเนี่ย เปิ้นตี้ว่าไปนอนตี้หั้นนะ เปิ้นจะอาบน้ำศพครั้งสุดท้ายแล้วก็เอาขึ้นเมรุ แล้วอาจ๋ารย์ อาจ๋ารย์ไม่ฝันอะไรเหรอเนี่ย ไม่ฝันอะไรหรอก เปิ้นมีจิตกล้าเนี่ย ศรัทธาเนาะ มาคืออย่างต้านมหาเนี่ยเนาะ ต้านมหาสมชาติอะดู ไปนอนต๋ามป่าจ๊าป่าเหียวเป๋นเรื่องธรรมดาไปนะ แล้วเปิ้นก็ออกอากาศหื้อเฮาฟัง อู้ เปิ้นก็อู้ไป สะเดิดได้ยินเสียงตกโตฮ้องพ่องกาอะ เดี๋ยวก็ฝนตกพ่องกาเนี่ย ป่าจ๊า บ่ใจ้ป่าจ๊าตี้เดียวนะ ไปเตียวเถิงไหนก็ตึกหั้นก็นอนหั้นอะ ศรัทธาญาติโยมเนาะ ป่าจ๊านี่มันจะว่าแต่มีผี มันก็มีเหมือนกั๋นเนาะ ศรัทธาเนาะ เอามากึ๊ดว่า โอ้โต ป่าจ๊าเก่า แต่เปิ้นไปฝังไปเผากี่ร้อยคูณกี่หมื่นคูณน่ะ ศรัทธาเนาะ ตั้งแต่ปู่ย่าต๋าทวดมาเนี่ย ศรัทธาเอ้ย อย่างน้อยก็ผีเจ๊งเหม่งเนาะ เปิ้นเป๋นเจ้าของป่าจ๊านะ แน่ อย่าไปกั๋วผีตี้ไหน เปิ้นว่านะ ผีตี้ฮ้ายตี้สุดนะก็คือใจ๋ของเฮาเนี่ย ใจ๋ชั่วเนี่ย ใจ๋ชั่ว เมื่อใจ๋เฮาชั่วจะก๋ายเป๋นผีร้ายเสียเอง นี่ ต้องไปสู่อบายภูมิอันเป๋นแหล่งรวมจิตวิญญาณชั้นต่ำ นี่ บ่มีใผสามารถทำหื้อเฮาลงสู่ตี้ต่ำเท่ากับใจ๋ของเฮาชั่ว นี่ คนไร้ค่าจะกั๋วแต่สิ่งเลวร้ายนะ แปลว่าคนไร้ค่าจะกั๋วแต่สิ่งเลวร้ายภายนอก บ่กั๋วความชั่วร้ายในใจ๋ตนเน่อ นะ เหมือนกับกั๋วแดดฮ้อนภายนอก เลยเข้าไปหลบอยู่ตี้ไฟไหม้ ดู โอ้ ขนาดหลบแดดนั่นนะ ไปอยู่ตี้ไฟไหม้ซ้ำฮ้อนเหลือเก่าเนาะ ศรัทธาเนาะ ถ้าบ้านไฟไหม้จะเดือดร้อนยิ่งกว่าโดนแดดเผา นี่ ถ้าใจ๋เฮาเลวก็เสียทุกอย่าง ถ้าใจ๋เฮาชั่วก็หาตี้ปึ่งอื่นบ่ได้ จงละอายต่อก๋านทำบาปในใจ๋ต๋น จงเก๋งกั๋วต่อบาปในใจ๋ต๋น พึงมีศรัทธายิ่งยวดในก๋านละชั่วประพฤติดี ทำจิตใจ๋ของเฮานี่หื้อได้จื้อว่าทำลายผีตั๋วใหญ่ไปเสียได้ เมื่อจิตเฮาดีก็คือก๋านทำลายขุมนรกเสียสิ้นดอก อย่าไปกั๋วหยังหื้อมากกว่าความชั่วในใจ๋ตั๋วเอง อย่าชื่นชมศรัทธาอะหยังหื้อมากกว่าความดีในใจ๋ตั๋วเอง จบลงไป ศรัทธา จบลงไปนี่กำเนาะ จะมีแถมหลายบทอยู่เน่อ ศรัทธา แต่ตุ๊ลุงติ๊กไว้นะ แต่ว่าเอาไว้วันพูกพ่องเนาะ นะ วันนี้ก็เอาหื้อตะอี้ก่อน ศรัทธาญาติโยม แต่เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์หื้อหน่อยนึ่งก่อนก้าเนาะ ก็ว่าจะแต้น แต้นกำ แต้นก็บ่อ่านเตอ วันตุ๊ลุงก็มีหลายก๋านอยู่ วันพูกแถมดู วันพูกก็มีแถม ถ้าแต้นประกาศก็ประกาศไป ข่าวสารงานบุญก็มีนักมีหลายนะ หื้อศรัทธาได้ฟังกั๋นไป นี่ก็เป๋นหยังนี่ อันนี้ก็เข้าท่า กบผู้ชนะเน่อ ศรัทธาญาติโยมตังหลาย มีมานานแล้ว ฮิมหนองน้ำแห่งนึ่งนี่ ศรัทธา มีฝูงกบจ๋ำนวนมากมายอาศัยอยู่ตี้หนองน้ำแห่งนั้น และยังมีอยู่หั้นวันนึ่งเน่อ เปิ้นว่าฟ้าสวยแดดใส ฟ้าสวยแดดใส ได้มีก๋านจัดก๋านแข่งขันปีนต้นไม้ใหญ่ตี้ฮิมหนองน้ำแห่งนึ่งขึ้นมา นี่ คณะกบตังหลายนะ เปิ้นแข่งขันกั๋นว่าหลวง แข่งขันกั๋นขึ้นเก๊าไม้ ถ้าว่าใผชนะก็จะได้รางวัลนี่กั๋นเนาะ ถ้าว่าถ้ากบตั๋วใดได้ปีนขึ้นไปเถิงยอด ก็จะได้ฮับรางวัล ฮับรางวัลหยัง โดยก๋านตี้ว่าหื้อฟื้นว่า หื้อ ได้พื้นตี้ ได้พื้นตี้อยู่อาศัยถาวร ตี้มีแมลงวันเล็กๆ จ๋ำนวนมากมายในบริเวณนั้น เรียกได้ว่ากบผู้ชนะ อี้หลวง เรียกได้ว่ากบผู้ชนะ อันนี้ก็มีอาหารเนาะ จะมีอาหารอุดมสมบูรณ์หื้อกิ๋นตลอดจุนต๋าย ดู แต่ว่าใผชนะอี้นะ แล้วก็มีจาวกบตังหลาย ตังหนุ่มตังสาวอะ ตังเฒ่าตังแก่ จ๋ำนวนมากมาย มาสมัครเข้าร่วมก๋านแข่งขันกั๋นมากมายเนาะ ในท่ามกลางเสียงเชียร์อื้ออึงของเหล่าจาวกบเนี่ย เปิ้นก็มีทีมของเปิ้นเนาะ เปิ้นว่าแล้วเจ้าหัวหน้ากบเป๋นคนกึ๊ดก๋านขึ้นแข่งขันขึ้นมาเองนะ รวมเถิงผู้สมัครพรรคพวกของมันนะ มีสมัครพรรคพวกของมัน นั้นกึ๊ดอยู่เสมอว่า ในก๋านแข่งขันในครั้งนี้นะ บ่มีใผเป๋นผู้ชนะแน่นอน เน่อ มันตึงมีใผชนะสักคน สักโก สักตั๋ว สักกบไว้นะ แล้วก็พวกมันก็จะเป๋นผู้ตี้บ่ได้เสวยสุขอย่างแน่นอน บ่ได้กิ๋นแมลงกั๋นตลอดชีวิตตลอดจาติหรอกนะ เปื้ออ้างความชอบธรรมบังหน้าในสังคมกบได้นะ มีรางวัลหื้อว่า จุหลายขึ้นมาอีกอะเนาะ มีพื้นตี้หื้ออยู่ มีแมลงวันหื้อกิ๋นอีกอะ เพราะว่าข้าเชื่อว่าบ่มีกบหน้าไหนสักตั๋วแหละ ตึงตั๋วเล็กตั๋วใหญ่ ปีนขึ้นได้หรอก ดู อันนี้มันสมาคมเขานะ เขาอู้กั๋นขึ้นนะ กบนะ เพราะมันสูงออกอย่างนั้นนี่นะ นี่ เปิ้นมีใผขึ้นสูงแน่นอนนะ เจ้าหัวหน้ากบมันก็กล่าวกับลูกน้องพร้อมกับเปล่งเสียงหัวเราะ แล้วก็นึ่งครั้ง แล้วก็อวดภูมินะ ตี้น้อย มีน้อยมากเน่อ ตี้ได้ขึ้นได้นะ จริงๆ ของลูกพี่ เนี่ย อันนี้ลูกน้องต้องต๋ามเนาะ จริงๆ ของลูกพี่บ่มีกบตั๋วไหนละตี้จะทำสำเร็จได้แน่นอน มันยากออกขนาดนั้น ใผจะปีนขึ้นไปได้ เดี๋ยวก็ตก เดี๋ยวก็ตก เอ้ยว่านะ เจ้ากบนะ เจ้ากบ สภ. รีบออกความคิดเห็น เบิ่ง บั่ง แล้วก็หัวเราะอย่างลูกสมุนผู้ร้ายในหนังไทย อย่างหัวโล้นก็เนาะ เออ อันนี้มันหน่วยเสริมเนาะ ลูกน้องว่าเนาะ ในตี้สุดในก๋านแข่งขันก็เริ่มขึ้นเนาะ กบตังหลายมากมายก็ปากั๋นเข้ามาแข่งขัน ก็เริ่มปีนต้น ปีนป่ายขึ้นไปกั๋นอย่างชุลมุน นี่ โอ้ เคียงเวลาบ่นานนัก กบตั๋วแล้วตั๋วเล่าก็ตกลงมาจากต้นไม้ตี้เป๋นระยะระยะเนาะ มีใผขึ้นได้สักตั๋วกบน่ะ จ๋นในตี้สุดน่ะ สุดท้ายเหลือเพียงกบตั๋วเดียว กบตั๋วนึ่ง ตั๋วหนุ่มนะ กบหนุ่มตั๋วเดียว ตี้ปีนป่ายขึ้นไปเลยๆ ปีนป่ายขึ้นไปเลยๆ อย่างบ่ยอมแพ้ ค่อยๆ นะ แปลว่ากระเดิบกระเดิบขึ้นไปทีละน้อย ทีละน้อย ท่ามกลางเสียงเซตี้เงียบ แล้วก็เริ่มตี้จะดังขึ้นอีกครั้ง แน่ เออ เอาแต๊เฮ้ย เอาแต๊เฮ้ย อันนี้ถ้าได้เอ๊ะกะ เซกั๋นขึ้นมา เวลาเกือบเยินยามค่ำ ผู้ตี้บ่ยอมแป๊อุปสรรคก็เถิงยอดไม้จ๋นได้ เออ เนี่ย เถิงจ๋นได้เน่อ ปวดโต้เสียงโห่ร้องของฝูงกบตี้เซกั๋นข้างล่างนั่นนะ ดังปานดังแผ่นดินไหวว่ะดู แผ่นดินถล่ม อย่างขึงเคล็ดลับของอันว่าขึ้นได้อย่างใดนะ ทำไมถึงขึ้นได้จ๋นเถิงยอด บ่น่า ยังมันบ่น่าสำเร็จเลยก็ทำสำเร็จได้ เห็นนะ กบผู้ชนะก็ส่ายหน้า โดย แล้วก็รอยยิ้ม ส่งรอยยิ้มไป แล้วก็ส่งเสียงแบะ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  โห ปินว่าปินกบ เป๋นกำตอบของเปิ้น เออ กบตั๋วนี้เป๋นอย่างใด โอ้ เปิ้นว่า โธ่ แล้วเจ้ากบตั๋วนั้น มันก็เป๋นใบ้ แล้วก็หูโหนกแหมต่างหากว่า มันบ่ได้ยินเสียงอู้เสียงหยังสักอย่างทั้งสิ้น ในต๋อนตี้มันปีนเข้าสู่เถิงความสำเร็จนั้น เรื่องของ เปิ้นว่า เรื่องของเจ้ากบตี้เป๋นใบ้หูโหนกหูตันนี่นะ สะกิดใจ๋ของ แล้วก็สอนหื้อเฮากึ๊ดว่า บางครั้งบางทีเนี่ย ก๋านมุ่งมั่นในไปตางจุดหมาย จุดความฝัน และความสำเร็จของคนนั้น เฮาควรตี้จะเป๋นใบ้ เป๋นใบ้ไปพ่องนะ แล้วก็หูโหนกไปพ่องนะ ต่อเสียงวิพากษ์วิจารณ์ตังหลายนะ เออ ทำหูใบ้หูบอกไป หูหันนี่นะ รอบข้างก็จะมีเสียงไปทางลบนะ ตั้งแต่ก็เสียงเฮาดี เสียงเฮาได้ก็มีนะ เสียงเฮาเสียก็ได้ ในก๋านกระทำ มาทัด แปลว่ามาตัดทอนก๋ำลังใจ๋ของเฮา ทำหื้อเฮานั้นต้องเอาความสำเร็จตี้รอเฮาอยู่ข้างหน้า จะละลายหายไปกับเสียงลบๆ เหล่านั้น แน่ เสียงลบๆ เหล่านั้นนะ ทำไม แปลว่า ทำไมเฮาต้องฟังเสียงของเหล่าผู้พ่ายแพ้ แป๊แล้วแต่ก็จะกึ๊ดแพ้ตั้งแต่ยังบ่ได้ลงมือทำ เนี่ย คนเฮาบ่ยอมจำนนต่อโชคชะตาและอุปสรรคนั้น ติดแต่ทางบวกเท่านั้นตี้เฮาจะต้องทำได้เท่านั้น นี่ แล้วก็แม้แต่พบเจออุปสรรคขวางหน้าใหญ่เพียงใด เจ้ากบหูโหนกแล้วก็ปิ๊นใบ้ตั๋วนี้ มันก็ตึงเจอหมั่นในตั๋วเองของมัน มันบ่ยอมฟังเสียงเซใผ ฟังเสียงหัวใจ๋ตั๋วเองเท่านั้น นี่ แล้วก็แก้ถูกปัญหาทุกโดยความกล้าหาญ มันจึงเป๋นกบผู้ชนะอันยิ่งใหญ่ในครั้งนี้ จบลงไป ศรัทธา โอ้ ใจ๊เวลาเมินเหมือนกั๋นนั่นแหละ เออ ใจ๊เวลาเมินเหมือนกั๋น กบผู้ชนะเนี่ย ผู้ชนะก็ตึงชนะแต๊ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ปี้น้องศรัทธาญาติโยมตางบ้านตางจอง ก็ขอบคุณตางปี้น้องศรัทธาญาติโยมเนาะ เปิ้นก็ฟังกั๋นเนาะ บ่ว่าจะเป๋นตางใดก็ต๋ามเนาะ เอิ้นไปตางปี้น้อง โอ้ เอิ้นไปตางป้ออาจ๋ารย์ป้อหนานสายัณห์ สารปีอย่างนึ่งตวยเนาะ ฟังอยู่ก่อ แต่ตุ๊ลุงก็ฟังเปิ้นเข้ารายก๋านสนทนาถามตอบกั๋นตี้อาจ๋ารย์พระครูวัดตุงป่าเกร็ดตวยน่ะเนาะ ป้อหนานสายัณห์นี่เป๋นนักปราชญ์เนาะ เอิ้นไปตางฝางเหรอ ป้อน้อยบุญปั๋น มโนครเนี่ย ฟังกั๋นอยู่ก้าเนาะ ป้อหนานพัดเขาก้านี่ ป้อเล็งณรงค์ กิติวงศ์เนี่ย ฝากต้านมหาตวยเนาะ ว่าเปิ้นจัดรายก๋านอยู่ตางอันสันต้นหมื่ปู้นยะ ต้านมหาสมชาติ ตางป้อหงยนต์เขาก้านี่ ป้อเล็ง ป้อบุญศรีญาณะเขาเนี่ยนะ น้าเมืองน้อยเหรอ สบายดีก้า น้าเมืองน้อย ยะถาธงจากค่ายใน น้าถม น้าเขียวเขา น้าคำ น้าพัน ป้อเล็งโลดเขานะ ตางห่างต่ำปู้นก็ดี ถ้าอยู่ดีสบายก็อยู่เนาะ ศรัทธาเนาะ ป้อเล็งจิตเขาก็หล่าใหม่ก็อย่างนะ ศรัทธา เดี๋ยวก่อนเน้อ ตุ๊ลุงจะเปิดมือถือก่อน ตักตังไลน์ วันนี้บ่าเต้นประกาศข่าวสารงานบุญพูกก่อนเนาะ ยังมีแถมวันนึ่งอยู่ วันพูกนี้ก็จะได้เข้ารายก๋าน วันเสาร์ ยกวัดมาบ้าน เรียกว่าสร้างจินตนาการ กิจกรรม เป๋นวันศีลตวยเน้อ วันพูกนาลงเน้อ วันนี้เป๋นวันโกนแล้ว พูกก็เป๋นวันพระวันศีล เดือน 7 จะดับแล้ว เดือน 8 จะออกมานะ เดือน 8 มาก็มีอันรายก๋าน คือว่าประเพณีแต่ละวัดแต่ละวา โอ้ หนักเน้อ พฤษภานี่ก็มีหนักมีหลายอยู่ 1 พฤษภาก็เป๋นวันแรงงานแห่งชาติ โอ้ วันหยุดหลายเน้อ พฤษภานี่นะ วันรัฐธรรมนูญก้ำ จังก้าวันวิสาขบูชา ก็จะมีมาแถมเนาะ ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปก็จะตักกั๋นตังไลน์ผ่อดูนะ เปิดมือถือก่อน มันจ้าหน่อยนะ มือถือตุ๊ลุงเนี่ย มือถือ จบรายก๋านตุ๊ลุงก็ฟังต้านพระครูชลทานพิทักษ์เน้อ ตุ๊ลุงแดงจากวัดแม่ฮ่องไคร้ ก็จะมาเข้ารายก๋าน พร้อมกับพระอาจ๋ารย์ ต้านพระอาจ๋ารย์ไมตรี คเวสโก มโนลี จากวัดตีนดอยพระบาท ก็จะมาเข้ารายก๋าน อู้จ๋ากับปี้น้องศรัทธาญาติโยมตังหลายเนาะ โอ้ ก็มีหลายอยู่เน้อ ตักตังไลน์นี่ พระอาจ๋ารย์บุญนัก วรปัญโญ เจ้าวัดวัดห้วยอ้อ ตักมาตังไลน์ เจริญ ขอบคุณไหว้สานะครับเน้อ คุณโยมนวลนิช ชาวชาติ โดยแม่หลวงสายฝน จันทร์กุณะ นี่ จากหนองผาขาว อันนี้ก็มาจากดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ ป้อหลวงน้อยเด้อเน้อ เจริญปอนเน้อ ป้อหลวงน้อยเน้อ ฟังอยู่อี้เนาะ โอ้ ตุ๊อุ้ยเฮาเน้อ เมตตาธรรมหลวงปู่เน้อ ตุ๊อุ้ย บุญปั๋น ปุญญธรรมโม วัดแม่โป่ง ดอยสะเก็ด ไหว้สาตุ๊อุ้ยเน้อ บูชา เสาะธรรมตุ๊อุ้ยมาตีดก่อน บรรจง กันทวงศ์ ปี้อ้ายไตโหจากน้ำดิบเหนือ เนี่ย ฟังอยู่เน้อตุ๊ลุง แม่จันเลินใส ตื่นมาจับตุ๊ลุงออกปอดีอี้ดอก จ้ะ แม่จันเลินใสอยู่เวียงตาก๋าน ยงยุทธ มณีวรรณ อันนี้ก็ฟังจากบ่อแฮ้วลำปางปู้น แล้วก็แม่แดง แม่แดงนี่ก็อำพรอยู่ปู้นแตนดอกไม้เนาะ จอมตอง โอ้ จังซอมาแล้ว แม่สายพิณ กัลยา ปู้นตรงสานดอนใจนะ ขอบคุณเจ้าตุ๊ลุง ฟังอยู่เจ้า มีบารมีวังใจชิด โดยบุญส่งจากลำปาง ไหว้สานะครับเด้อ แม่ครูธัญญา กศน. จากกลางเวียงเจียงใหม่ แม่ครูเพลินทิพย์ เพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น ขอบคุณแม่ครูเน้อ แม่ครูฟังอยู่เจ้า โอ้ อันนี้พระครูสุจินต์ธรรมานุวัตร ตุปิชาเน้อ เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาลเน้อ มีปี อันนี้โยมยุพิน หอมมาลา ปีน้อย ฟังจากหน้าศาลากลาง ฟังจากบ้านแม่โยก ก็ฝายหินก็ชัดเจนดีเน่อ นี่นะ โยมกนกพิชชัยนา จากร้านนานาพันธุ์ ห้วยงูในฝางปู้นเน่อ อันนี้เปิ้นก็ส่งมาว่าฟังอยู่ โอ้ ยายไข่แก้วเน่อ ยายไข่แก้วบ้านเส้ง ตำบลบ้านแป้นเนาะ ฟังอยู่ จอมยุทธสองแผ่นดิน นี่ ปี้อ้ายใต้โหมาเฮ้ย เปิ้นก็เขียนว่า ฟังอยู่เน่อ ตุ๊ลุง ยอง ฟ้าสนั่น ลูกดอยน้อย เปิ้นจ่างเขียนได้ แม่สิรินทิพย์ บุญเลิศ ฟังจากปู้น จากกรุงเทพฯ นี่ จบก๋านตักตังหลาย โอ้ ตังหลายก็มีหลายเหมือนกั๋นเน่อ ศรัทธาเนาะ ก็ขอบคุณตี้เปิ้นตักกั๋นมาเนาะ แสดงว่า โอ้ เปิ้นฟังกั๋นอยู่ เปิ้นฟังกั๋นอยู่เนาะ ศรัทธา ต๋อนเจ๊านี่เปิ้นตื่นเจ๊ากั๋น ต๋อนนี้ไปก็จะเป๋นบรรยากาศเน่อ จะมาเปิดสาย ศรัทธาได้โทรกั๋นเข้ามาเช็คคลื่นเช็คสาย ตังบ้านตังจอง หรือว่าจะแจ้งผลก๋านฮับฟัง อ้าว เจริญปอน เจ้า เห็ดถอบต่อตะวาต๋อนสองนะเจ้า เอาห่อนึ่งตวยวันพูกเมื่อเจ๊า เฮ็ดยังบ่เฒ่าลำดี เอาต้มใส่เกลือแซ่บแต๊ดีหลี กิ๋นก่อลำดี จิ้มพริกดำเจ้า เห็ดออกหกปี๋ เฮ็ดยังบ่เฒ่า อดเอาเน่อเจ้า ป้อแม่ต๋ายาย มันหังแป้งลำ ลิตร 300 ปลาย อดเอาเน่อยาย รอถูกก่อนเจ้า ปอลิตร 100 ปลาย เห็ดก่อเลยเฒ่า ซื้อมาแล้วเจ้าในดำ เอ็นดูป้อแม่ กิ๋นก่อบ่ลำ เห็ดถอบในดำ กิ๋นป่องปี๋เจ้า คิวก่อบ่ดี เพราะเป๋นคนเฒ่า เห็ดถอบมันเฒ่าแต๊นา ซื้อเห็ดหัวปี๋ น้องปี๋เอาอา ได้กิ๋นแล้วนา หัวปี๋หัวแป้น บ่ใจ้เสียเงินเป๋นหมื่นเป๋นแสน ตี้เหล้าแปงๆ ยังซื้อกิ๋นได้ เจ้า กำยองวรรณกรรม กำว่าใจ๋หิ้นเจ้า ภาษาไทยแปลว่าใจสั้นนะเจ้า ไป อ้าว เห็ดถอบ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่สีทอนเนาะ แม่ของ บ้านแม่ของ ฟังอยู่เจ้า ชัดเจนดีเนาะเจ้านี้ ชัดเจนเนาะ เจ้า ขอบคุณเน่อ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ บ้านแม่ของนี่กะ บ้านแม่ก้านี่นะ ศรัทธา เจริญปอน กราบไหว้สาเจ้า เจริญปอน อยู่ไหนตังใด ฟองคำ ทิพย์แก้ว ห้วยบ่อตองเจ้า โอ้ แม่ฟองคำก็หายไปเมิน เจ้า ชัดเจนดี ชัดเจนดีเนาะ เจ้า สาธุ สาธุ 0899556506 หลวงพ่อมานิตนี่ฟังกั๋นอยู่ก่อ เจริญปอน ตุ๊ลุง ติดต๋ามฟังอยู่เน่อครับ ตั้งแต่ 3 โมงแล้วครับ โอ้ ป้อหนานประเสริฐเนาะ นาน้อยนา ตลอดครับ ทุกวันทุกต๋นทุกองค์ตลอดเลยครับ ชัดเจนดีครับ ชัดเจนนะครับ ครับ ชัดเจนดีขนาดนัก บ่มีหยังก่อนครับ วิดีโอครับ มันลุง วันนั้นอยู่ไก๋กับวัดถ้ำเอราวัณก่อ วัดถ้ำเอราวัณ บ่ไก๋ครับ อยู่ในแนวเนี่ยครับ อ๋อ นั่นกะวัดครูบาน้อยเนาะ ครับ วัดเปิ้นงามได้กะ หุบเขา ตี้ตุ๊ลุงมาแอ่วนั่น ตุ๊ลุงก๋ายไปแล้วนะ ก๋ายนาแดง ครับ อันวัดสันทะเนี่ยนะ ครับ อันนั้น สันทะนี่ ตำบลเดียวกั๋นนะครับ วัดเดียวกั๋นนะครับ อ๋อ ก่อนตุ๊ลุงไปแล้วโล กับหลวงพ่อก็ไปนอนปูนคืนนี่กะโล ไปยกยอฉัตรอะ ต๋อนยกฉัตรอันสังฆเถรีนะครับ ครับ สมัยนั้นนี่ พระครูคำผายบ่ยังไปซออยู่นี่ นั่นนะครับ อ่ะ ก็ยินดีกับป้อหนานนักๆ เด้อ เอาก๋ำลังใจ๋ตุ๊ลุงครับ โอ้ ตุ๊ลุงได้ยินดี สาธุ เมื่อมีโอกาสมาแอ่วฟังได้ครับ นาแดงครับ อำเภอนาหมื่นก็มี อำเภอนาน้อยก็มีเนาะ เจริญปอน เจริญปอน หลวงพ่อฟัง ป้อหนานอยู่ไหน อาจารย์อยู่ลำปางครับ โอ้ ลำปางเนาะ ครับ ป้อหนานฟังเจ๊าละกะ ไปก็ครับ ฟังเจ๊าละเนาะ โอ้ ฟังเจ๊านะครับ อยู่บ้านไหนก็ป้อ อยู่บ้านฝายน้อย ลำปาง ตำบลพิชัยครับ ก็ติดตามรายการของคลื่นสีขาวมาหลายปี๋แล้ว โอ้ ดีแล้ว ดีแล้ว บางครั้งผมก็ติด พูกก็ฟัง วันนี้นะ โชคดีได้อู้กับพระอาจารย์นะฮะ พระอาจารย์อยู่ตี้ไหนก็ครับ อยู่วัดพระธาตุดอยน้อยนี่ อำเภอดอยหล่อนี่กะ จังหวัดเจียงใหม่เนาะ จังหวัดเจียงใหม่ จังหวัดเจียงใหม่ มันอยู่เจ้าที่นี่เนาะ อันนี้อัน พูกก็มาทำอยู่ พูกก็ฟังกันเด้อ บ่นานเด้อ ยินดีบ่นานนักๆ เด้อ ครับ วันหลังโทรมาใหม่ เนาะ เดี๋ยววันหน้าวันต๋าโทรมาแถมสา ครับ อ๋อ อันรายการเป๋นบ่ได้ก็วันอย่างก็ ผัดศุกร์เสาร์เน้อ บ่นานเน้อ ผัดศุกร์เสาร์ เนี่ยกะ เวลาเดียวกั๋นเนี่ยกะ เวลานี้นะ เวลาเนี่ยครับ ฟังกั๋นไปเด้อ ศุกร์เสาร์เนาะ สาธุ สาธุ พูกก็มาอยู่ บ่นาน พูกก็มา ยกวัดมาบาตร เวลาเดียวกั๋นเนี่ยกะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน้อ ตื่นขึ้นมาก็ได้ไหว้พระ ฟังธรรมกับตุ๊ลุงก็เมื่อตี 3 มาแล้วนะเจ้า แม่สุแก้ว ศิลปร สิทธิ บ้านโฮงหละปูนนะเจ้าตุ๊ลุง ฟังชัดเจนดีเด้อเจ้าตุ๊ลุงเจ้า ชัดเจนนี่เนาะ เจ้า สายใต้เฮานะเจ้าตุ๊ลุง เปิ้นฟังกั๋นนักเด้อเจ้าเด้อ โอ้ โอ้โห หลวงปี้ หลวงปี้ศรีอันกับหลวงปี้สังวร เปิ้นฟังกั๋นเน้อ บ้านหลวงนี่นะ ยินดีอ่ะเน้อ เจ้า กราบไหว้สาเน้อตุ๊ลุงเด้อเจ้า อ้าว สายต่อไป เจริญปอน นี่ตั้งได้ 089 955 6506 เจริญปอน วิดไป วิดไป อันนี้มันเป๋นอัน สายมันตกไป 2277 นี่เราตั้งได้จ้ะ เดี๋ยว เจริญปอน สาธุเจ้า ฟังอยู่เลยเจ้า อยู่ตางใด แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า ป่าลานดอยสะเก็ดเนาะ ชัดเจนดี เจ้า ชัดเจนดี โอ้ ดอยสะเก็ดก็มาแล้ว เจ้า ฟังข้างเจ้า อ๋อ ตามตลอดเจ้า ขอบคุณแม่ศรีวิไลเน้อ เจ้า โอ้ สา สบายดีนะเจ้า ต๋ามอัตภาพ เอาละ เวลาตุ๊ลุงจบปอดี ขอนำรายก๋านจากลาศรัทธา ไปหมุนคืนไปในเน้อ ก็เดี๋ยวก็ฟังตุ๊ลุงแดงกั๋นต่อไปเน้อ เปิ้นจะต่อรายก๋านตุ๊ลุงเนี่ยนะ อยู่ดีมีสุข พูกเจ้าปะกั๋นใหม่เนาะ ไอ้เต้าแต้นโทรมา แต้นก็พูกโทรมาแถม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ